นี่คือเป็นภาพสปริงเวย์สะพานบ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอยเด้ ตอนแลงตอนค่ำมื้อนี้ผู้ข้าปานคำผสม พามาชมสะพานสปริงเวย์ อ่างเก็บน้ำห้วยหินตาด บ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอยเด้นี่ หม่องนี้คือเป็นอ่างเก็บน้ำบ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอย หรือว่าอ่างเก็บน้ำห้วยหินตาดอะพี่น้อง หม่องนี้ ทางเทิงเลียวไปก็เหล็กสับลาบนี่ก็ยังบ่แล้วได้ ยังแต่ราวสะพานพี่น้องนี่ เทราวสะพานนี่คือแล้วแบบแฮปปี้เอนดิ้งแน่นี่ นี่คือฝีมือของผู้ใดไทยมาแต่อันบ้านดงไผ่ใหญ่ผู้ใดนี่มาสร้างมาแปลง อันนี้มันยังได้ดับๆ นี่ ปลาหรือลูกกบลูกเขียดเด้ อันนี้เด้นี่ สงสัยลูกกบบ่เนาะนี่ สงสัยพี่น้องนี่ ผู้ข้าว่าปลาเนาะ ปลา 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 ผู้เบิ่งปลาได้พี่น้อง บ่แม่นลูกกบได้ ปลา ปลา เบิ่งแล้วนี่ นี่หม่องนี้ก็เป็นหม่องปิดหม่องเปิดน้ำได้นี่ คักนี่ ยามน้ำมาก็จะให้มันไหลก็เปิดหม่องนี้ก็มันก็ไหลพี่น้องนี่ นี่ คักขนาดพี่น้องนี่ โอ้ เขาเจ้าเฮ็ดก็คักได้นี่ มีพวงมาลัยปิดเปิดได้เลยนี่ ไผอยากปิดก็เปิดก็ได้นี่ บ่มีอันล็อกได้ นี่ นี่แหละคืออันปิดอันเปิดของอ่างเก็บน้ำห้วยหินตาด บ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอยแหละนี่ ผู้ข้าปานคำผสมมื้อนี้ตอนแลงใกล้ค่ำได้ อันพามาชมอ่างเก็บน้ำบ้านนาอ่าง ตำบลนาตาลได้ จะเพิ่นได้อันสะพานคักได้ทางอ่างปีนี้ นี่ สะพานสปริงเวย์ บ้านนาอ่าง ตำบลนาตาล ปีนี้ทางอ่างคักแล้ว เพิ่นแก้มันปีนี้พี่น้องนี่ แต่เก่าจะเพิ่นรถไถมาแก้เดี๋ยวอุกได้ มันขึ้นยากพี่น้องนี่ ยัดหลายไปมันพีขึ้นยาก มันสั่น มันสั่นพี่น้อง ปีสิมานี่จวดเลย จะเพิ่นเว้าแก้มันนี่บ่ต้องย้านแก้หยังกับบาดนี้ เพราะว่ามันบ่ได้มีหม้อเด้ มันบ่มีหม้อพี่น้องนี่ มากะจวดเลย นี่สะพานสปริงเวย์ บ้านนาอ่าง ตำบลนาตาลได้ อันอ่างเก็บน้ำห้วยหินตาดเลยพี่น้องอันนี้ ตอนแลงตอนค่ำมื้อนี้ ปานคำผสมพามาชมสะพานสปริงเวย์ บ้านนาอ่าง ตำบลนาตาล คักปีนี้พี่น้องนี่ บ่มีไผฮาวเรื่องฝีมือการเฮ็ดการสร้างสะพานนี่ สร้างมาจากผู้ใด มาจากดงไผ่ใหญ่ เขาเจ้าว่าถามเขาเจ้าได้นี่ คักนะ ฝีมือเขาเจ้าสร้างแปลง เฮ็ดอันสะพานสปริงเวย์ บ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอย ผู้ข้าปานคำผสมมามื้อนี้เขาเจ้าสิแล้วได้นี่ เป็นหินมานี่ได้เขาเจ้าวางไว้เรียบร้อยแล้ว เบิ่งแล้วก็ทำท่ากะสิแล้วแล้ว เบิ่งแล้วนี่ ใกล้สิแล้วแล้วนี่ นี่คือเป็นทางเทิงนะนี่ ด้านเทิงก็สิเห็นนะเขาเจ้าเทแล้วแล้วเนาะ อันสะพาน เขาเจ้าเทสองภาคนี่ก็แล้ว ถือว่าแฮปปี้เอนดิ้งแล้วแหละนี่ นี่แหละคือสะพานสปริงเวย์ บ้านนาอ่าง ตำบลนาตาล คักพี่น้องนี่